শুরু করছি, আপনাদেরকে দেখাবো সিলেটের ম্যাগাজিন টিভিতে সরাসরি আজকের এই অবস্থা এবং পরিস্থিতি। আমরা সবসময় কিন্তু চেষ্টা করি আপনার কাছে এই সমস্ত ভিডিওগুলো তুলে দিতে, সেই সুবাদে আমাদের আজকের এই ভিডিও সরাসরি আপনাদেরকে খাগাইল বাজার থেকে দেখানোর চেষ্টা করছি। আশা করি আপনাদের ভালো লাগবে। আপনারা সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের এই লাইভ। এই গাড়িগুলো যাচ্ছে তোয়াকুল এবং এদিকে আমরাও যাব তোয়াকুল হয়ে, খাগাইল হয়ে আমরা। এই চলো। স্ট্যান্ড তুলবে। মোটামুটি খাগাইল বাজার থেকে আমরা এই এলাকার পানি, এলাকার পরিবেশ, সব বিষয় কিন্তু আমরা তুলে দেবো আপনাদের কাছে। পানি শুকিয়ে গেছে, তবে কিছু দেখা যাচ্ছে। এটা আসলে মোটামুটি যে রোদ দিচ্ছে, এই রোদে শুকিয়ে যাবে। এদিকে একদম শুকিয়ে গেছে। কি পানি ছিল আর কই গেল, এত পানি ছিল। পুরো সিলেটের মানুষ কিন্তু বন্যার পানিতে ক্ষতিগ্রস্ত। ছোট ছোট ব্রিজ, আমরা এদিকে তোয়াকুল হয়ে আমরা যাব হাদারপাড় গরুর বাজার। এটা হচ্ছে আমাদের গ্রামগঞ্জের, একদম গ্রামগঞ্জের রাস্তা যেটা, সেটাই। এখান থেকে আপনারা গ্রামগঞ্জের অরিজিনালি পরিবেশ আপনারা দেখতে পারবেন। হরন বাজে না নি? ডাইন অইব, হাদারপাড়। হাদারপাড় রাস্তা কেমনে? একদম অরিজিনালি গ্রাম যেগুলো আছে, এই হচ্ছে গ্রামগঞ্জের দৃশ্য। এরা গ্রামগঞ্জের মানুষ। এই এলাকার অনেক ভাই বন্ধুরা হয়তো আছেন প্রবাসে, বা অনেকেই এই এলাকা হয়তো দেখেন নাই কোনোদিন। আপনারা দেখেন যে কোম্পানীগঞ্জের একদম খাগাইল বাজার থেকে পুরনা সোগাম, পুরনা সোগাম গ্রাম এটা। কোম্পানীগঞ্জের খাগাইল বাজার থেকে আমরা যাচ্ছি একদম হাদারপাড়। হাদারপাড় আজকে গরুর বাজার আছে, বড় বাজার, এটা ইন্ডিয়ার পাশাপাশি বাজার, এই জন্য আমরা একটু যাওয়ার চেষ্টা করছি। তবে আপনি একটু চালিয়ে গেলে ভালো হয়, ঠিক আছে? খাইয়া না খাইয়া একটু চালিয়ে যান। এই যে দেখেন, অনেক সুন্দর একটি পুকুর এবং রাস্তার আশপাশে অনেক খালবিল, বাড়িঘর, গ্রামের পরিবেশে ফার্ম মাছের। এই হাওর অঞ্চলে পানি। এটা কোন গাঁও? হ্যাঁ? ফুন্নাসর গাঁও। পানি কেমন আছিল ইতাত? হ্যাঁ? তোমার মাথার উপরে নি? ইয়া, অত পানি আছিল নি? তে ইতার মানুষ কিতা কিতা কই গেলা দে? নৌকায় নি? অত পানি অইছে, মানে এমন কোনো বাড়িঘর বাকি রইছে না। এখন তো কমি গেছে মোটামুটি। আচ্ছা, আচ্ছা। সামনে কোন গ্রাম? এটা দেখছইন নি বেটা? কিতা কইতো বেটা, নিজেও শরম পার যে পানি মাথার উপরেও দেখার না বেটা, এখন গাছর উপরে, মাথা থাকি আরো 2 হাত উপরে। চিন্তা কররা নি, কত পানি অইছে। ইয়া মালিক, আল্লায় উজাত পানি দিছইন তা ভাই, চিন্তা কররা নি। মানুষ কিলা যে বাঁচিয়া আছে, কথা আল্লাহ ছাড়া কেউ কইতে পারতো না। অত পানি, অত পানি, ইয়া। রেদওয়ান ভাই, ধন্যবাদ। যারা আসছেন, অসংখ্য ধন্যবাদ। একটু শেয়ার করলে খুশি হব। মিসবাহ ইউকে, ধন্যবাদ মিসবাহ ভাই। একটু শেয়ার করলে আনন্দিত হইতাম আর কি, ভালো লাগতো। ভিউয়ার্স বাড়লে একটু ভালো লাগে। খুব সুন্দর রাস্তা, ও দেখউক্কা পরিবেশ, দেখউক্কা, গাঁও অঞ্চলর পরিবেশ দিয়া যাইরাম। চেষ্টা কররাম আর কি, একটা বাজার আছে ইন্ডিয়ার কান্দাত, হাদারপাড় বাজার, অনো যাইবার লাগি। আপনারা জানেন তো, আমরা বাস্তব ভিডিওগুলা দেই। আর ও দেখউক্কা বাস্তবতা লইয়া কিন্তু আমরা কত ঘুরাফিরা কররাম। আর ওটা দেখছি, ও আমরা গরুর বাজার টাজার নিয়াও কাটিয়া কুটিয়া ছাড়ি দেয়নি, তার বড় সমস্যাত পড়ছি। কষ্ট করি করলায়, তারা নিয়া ছাড়ি দেয় ইউটিউবো কাটিয়া। গতকালকে দেখছি দুই তিনটা চ্যানেলও আমরার চ্যানেলর ভিডিও ছাড়ছে, আমরা অলরেডি কমপ্লেনও করছি। তো যাই হোক, আপনারা দেখউক্কা, আমরা কিন্তু দূর দূরান্ত যাই, কষ্ট করি এই বাস্তব ভিডিওগুলা দেই, গ্রামগঞ্জর হাওর অঞ্চলর ভিডিও দেই। দেখরা নি কিলা হাওর অঞ্চল, কত সুন্দর লাগে, হ্যাঁ? খুবই চমৎকার লাগে না নি? চমৎকার। হাওরর পানি দেখউক্কা, সবুজ অই গেছে পানি। উফ, খুব মজার বাতাস লাগে রে ভাইয়াইন। যদি একবার খাইতায় আর কি, তো দেখরায় খালি চউখে, বাতাস তো খাইরায় না। যদি খাইতায়, দেখো, রইদ দের না নি খুব বেশি, এখন এর মাঝে খালি বাতাসও লাগে, রইদ লাগে না। হাওরর বাতাস, ও দেখো যে সুন্দর হাওর। ও ভাই দেখবায়, ভালা ভাই, সূর্য ভাই চলে আছে। মিসবাহ ভাই ওকে লাইক দিয়েছি, লাইক খালি দিলে অইবো নি, শেয়ারও দিতে অইবো না নি ভাই? হ্যাঁ, like, comment, share চাই, আর চ্যানেল সাবস্ক্রাইব করতে চাই। চ্যানেল সাবস্ক্রাইব করবা, like, comment, share, channel subscribe. লগে থাকবা, দেখবা মন মতো ভিডিওগুলা। আর রাব্বি ভাই, ভাই, thank you রাব্বি ভাই, অসংখ্য ধন্যবাদ। মোটরসাইকেলে তো কমেন্ট দিলে ছোটো ছোটো করে দিবা, যাতে পড়া যায়। খুব সুন্দর হাওর অঞ্চলর মাঝে দিয়া রাস্তা। আর হুনছইন তো পানি আছিল কত, কতখান উপরে, ইতা চিনবন্য আছিল না, ইতা বাড়িঘর ডুবাইয়া সমান অই গেছিল, অলা অবস্থা আছিল। দেখরা নি অবস্থা? যে মাছর খামার টামার ইতা রইছে নি মাছ, যে বাড়াইয়া কেমনে দৌড়িছইন। নিজর জান লইয়া লাগছে, ইয়া নফসি, ইয়া নফসি, আর মাছ, মাছ বাঁচাইতা কিলা, কও চাই। বিরাট একটা মাছর ফার্ম দেখতে আছে, খামার আছে পাক্কা কয়েকটা। নুসরাত, thank you, সাথে আসার লাগি। ধন ভাই, ধন্যবাদ। লগে থাকউক্কা, আর দেখউক্কা, হয়তো মাছর খামার, গরুর খামার দেখে বানুন আছে। ও দেখউক্কা, এই সাইড আবার হুকনা, ও সাইড। দেখরা নি? জমিনর বাড়ি, বাড়ি কাইল, গ্রামর সুন্দর পরিবেশ। সাউন্ড ক্লিয়ার আছে নি? মানুষর খেতা বালিশ ভিজিয়া সব শেষ, জাজিম খাজিম যা আছে সব শেষ। এটা কোন বাজার? এটা গো ফুলতল, ফুলতৈলস গ্রাম। কঠিন কঠিন নাম বা এখন গ্রামর। ফুলতৈলস গ্রাম এটা। এটা কিতা ফুলতৈলস গ্রাম নি না কিতা? হয়। এটা হলো ফুলতৈলস গ্রাম। আর যে বড় বড় ড্রাইভার অকল, এর লাগি তো বুঝেরও না। আগা মাথা রাস্তার উপরে রাখিছে খাড়া করিয়া। তো মুসিবত তো আসির অবশ্য না অখন। না পারি গুসা করতাম, না পারি রাগ করতাম। ও তো পানি হুকাইছে জানে, ঘাস ফাস মারিয়া বিনাশ করি দিছে। দেখা নি? তা বাড়ি ঘরর অবস্থা খারাপ। আর ব্রিজে কটা যে ছোট ছোট। কই আছো, কে আছো, কোলানো আছো, সাইফা টাইফা লাগাইয়া যারা আছো, আইও। রেশমা আছইন, সাইফা আছইন, এরপরে দেওয়ান সুমন ভাইরে দেখি না বা আজকে, কিতা বিষয়? হ্যাঁ, নুসরাত জাহান আছইন, আরো যারা আছইন, আমরা তারা কই, শেয়ার করুকা। ফুলতৈলস গ্রাম, খুব কঠিন কঠিন এখন নাম রে ভাই, আনি ভাই, খুব কঠিন কঠিন নাম। দেখা নি পানি উঠিয়া এটা লাগে, যখন পানি ঘাস বাস রাস্তাঘাট মারি ফেলাইছে। ও দেখো, ও দেখো রাস্তার অবস্থা দেখা নি, ধাক্কা দিছে একটা পানি, মোটামুটি খারাপ নাই, কুনাকুনি মারিচ্ছে। মাই, ও মাই। দেখা নি বাদি অবস্থা কিতা। ও দেখো যে সুন্দর লাগে, পানি আছে, আর দেখতে যে সুন্দর লাগে। দেখরা নি? যে সুন্দর গাছ। ও, ওটা হইলো গোয়াইনঘাটর রাস্তা, বুঝছি। হ্যাঁ, আমরা সারাটি করবো আইলে ও রাস্তা গেলাম মনে। ও হইলো গোয়াইনঘাটর রাস্তা। যাই হোক, ট্রাক্টর খান তো পানিত পড়ি গেছে, এখানে তুলতে পারে না, না কিতা? দৌড় নি পানিত পড়ে গিয়া। আল্লাহ দিছলা দুই পাও তার, যে মোটা মোটা আল্লাহ পানি পাও দেবে। যারা আছইন গ্রামগঞ্জর ভিডিও যারা পছন্দ করইন, শেয়ার করউক্কা। আমরা কোম্পানিগঞ্জ আছি, কোম্পানিগঞ্জের, ইটারে কয় খাগাইল বাজার থাকি আমরা মনে হয় আধারপাড় বাজার হইলো গোয়াইনঘাট, গোয়াইনঘাট যাইরাম। ডাইনে গেলায় না কেনে? রাস্তাঘাট বহুত ভাঙ্গিলিছে। ভাই, ভাই, রাস্তাঘাটর ক্ষতি অই গেছে বাক্কা। দেখরা নি? ঢাকাত। আমরা মোটামুটি কোম্পানির কাছ থাকি গোয়াইনঘাট যাইরাম গি। লগে থাকি যাউক্কা, দেখিলাউক্কা সুন্দর সুন্দর পানির দৃশ্য, গ্রামর দৃশ্য। অবশ্য গরুর পানি মানষে হুকাইরা, তা ভিজিয়া তো ছাই অই গেছে। যে যেলা পারইন অলা হুকাইরা আবার নয়া করি, অতিরিক্ত কষ্ট করা লাগের আবার। একবার থইছইন হুকাইয়া আবার হুকানি লাগে। একবারে অরিজিনালি গ্রাম। গ্রামর বাচ্চা কাচ্চা দেখা যায়। বুঝছি, আমরা কোনো রাস্তাত উঠি দিমু লাগে। গোয়াইনঘাটর রাস্তাত। বয়সও যায় না কিতা বাজারো। ও তো বইস, এটা গ্রামর বইস। জানা নেই, ফেক লাগাইল কিলা। দেখ। গ্রামর বাড়ি। ছুটতে পারি। রাস্তাঘাট কিছুটা খারাপ। এটা কোন জায়গা বা? তোয়াকুল। এগুলো তোয়াকুল বাজার। না নেই। তোয়াকুল বাজার। ও, অনেক দিকে যাও, রাস্তা তো বাজে যাও। এটা হলো তোয়াকুল বাজার। তাই না মনে হয়? আধার পার কেমনে দি? ও, ডাইনে গোয়াইনঘাটের রাস্তা যাওয়া লাগবে নাকি? সুজা গিয়া পাউয়ে। পাউয়ে। বঙ্গবীর গিয়া, হ্যাঁ। যাই হোক, আপনারা দেখেন যে তোয়াকুল বাজার, মোটামুটি বাজার একটু দেখাই নেই। আপনারা যারা আছেন দেখিলাউক্কা, তোয়াকুল ইউনিয়ন পরিষদ আর তোয়াকুল বাজার, একটা বড় বাজার আছে তোয়াকুল। রাস্তার অবস্থা ভালা না, তোয়াকুলের ভিতরে রাস্তা খারাপ। তবে ভালা অইছে, আমরা রইদ বাইট্টল পড়ছে, নাকি দা? মোটরসাইকেল করে যা আছে, এগুলো মরছে টাইট। পিঠিত রইদ লাগে, আর সামনে যেগুলো আছে, এগুলো তো আর এবারে খারাপ হচ্ছে। বটগাছের তলে আর কি, ছায়া। যাই হোক, তোয়াকুল বাজার থেকে আমরা বারাইলাম, গোয়াইনঘাটের রাস্তা ধরতে গিয়া। অনো গরু বাজার, এটা অনো গরু বাজার, এটা তোয়াকুল। তোমার ইতাম নিয়ে না। যাই হোক, আপনারা লগে থাকুক্কা, চেষ্টা করো আধার পার বাজার দেখানির লাগি। হও দৌগা। পানি আর পানি, যাই হোক, পানি আর পানি, রাস্তা বন্ধ করে দিই। মনে হয় আমরা গোয়াইনঘাট আইলাম, মানে গোয়াইনঘাটের রাস্তা, গোয়াইনঘাট উপজেলাত। কোম্পানিগঞ্জ থাকি ফালাইয়া গোয়াইনঘাট উপজেলা আইছি। আমরা অন থাকি যাইমু গি বামে দিয়া। চাঁদখোল স্ট্যান্ড, গোয়াইনঘাট উপজেলা, আর চাঁদখোল স্ট্যান্ড অইলো গোয়াইনঘাটর মূল রাস্তা যাচ্ছি। চাঁদখোল স্ট্যান্ডে। খালি কিতা ভাঙ্গা, চাউলর ভাঙ্গা নি, মরিচ ভাঙ্গা নি দুইটা খাইছে, হ্যাঁ? না কিতা? চাউলর গুড়ি দুইটা খাইতা যে মানষে। কিতা কও? অনন্য মিল আছে। হয়, ও দেখো ভাইয়াইন, গোয়াইনঘাটর রাস্তা। ও দেখরায়নি, পানি এবছর থই থই করে, তবে কম আর কি। ও দেখো কত পানি, দেখরায়নি? ভালা ভালা লাগে নি রে ভাইসাব অকল, কত দূর ভাই, কমেন্ট করে হামাইয়া বই থাকে তলে দি। অনেক সময় তলে দি হামাইয়া বই থাকে। যে গরম, আজকে গরম মানে আগুনর লাখান গরম, বুঝছো নি? আজকে গরম গরমর লাখান। চলে রে ভাই, আর রইদ রইদর লাখান, বুঝছো? আজকে রইদ অন্য কুনু লাখান না, রইদর লাখান অইছে। গরমও আজকে অন্য লাখান না, গরমর লাখান অইছে। ইয়া, ইয়া মালিক, ইয়া মালিক, ড্রাইভার সাব সত্যি হয় না। ড্রাইভার সাব, কিতা খবর? অসুবিধা করে নি গরমে? ও চাচারে মাতাই নি। আলাইয়া নি। ও চাচা, ও আও ভাই একবার। বাড়ি কোন গাঁও আপনার? পানি কেমন আছিল আপনার আইবায়? অনো অত পানি আছিল নি? তে আপনার বাড়িত থাকলা কিলা? গাঁওত গেছলা, উচাত গেছলা কি নি? পানি উঠি গেছে। এর থাকি হাজারপাড়া বাজার কেমন দূর অই? না, বেশি দূরে না। ও সুজা রাস্তায় নি? ও সুজা না, ও বাদি তো যাইবা, গিয়া আছে, ও বাবু বাদি। ও বিছনাকান্দি রে ভাই নি? ওই, ওই। আচ্ছা, রে বসে না। বুঝরায় নি রে ভাইসাব অকল, ইটা পানি কিলা আছিল বুঝছইন নি? তারা আত উপরে তুলিয়া এখন হাতার আছিল, বুঝছইন? সেম কথা, ও যে অনো পয়লা শুরুতে ওগুলো কইছিল, আর ওখানে ওগুলো কইলা। তা হিসাব ছাড়া পানি আছিল, ইয়া মালিক। তা মানুষ কিলা টিকলো বা? হাতার আছিল, ওটা মানুষ টিকলো কিলা? রাস্তার উপরে হাতার আছিল, বুঝরায় নি? আল্লায় যে মানুষর ঘরে কত করছেন না, কিলা যে টিকছেন। ইয়া, চশমা খুলে যাচ্ছে না, অসুবিধা নেই। আর গোয়াইনঘাট অইলো গি 14 কিলো, তবে আমরা যাইমু হাজারপাড়া, মানে সামনে গিয়া বাঙালি রাস্তা। যাই হোক, ব্রিজ, ইটা অইলো ব্রিজ, আমরা ব্রিজ পার অইয়া যাইরাম, বুঝছো নি? রাস্তার অবস্থা খুবই খারাপ। পিছে যদি রাস্তা ভাঙ্গিয়া টুকরা টুকরা, ইটা কইতাম আমার, ভাঙ্গিয়া ভাঙ্গিয়া টুকরা টুকরা। দেখা যায় পানি, ও দেখো পানি, চউখর সামনে পানি আর পানি। ইটা তুলে হাতার আছিল পানি, ইয়া। ইটা মানুষ কই গেল বা? থাকলো কিলা ইটা মানুষ? হাতার অইলে ঘরর তো অর্ধেক, বেশ অর্ধেক পানি আছে। এখন ঘরর পানির নিচে, পানি টুকটাক বুড়াই গেছে ঘরে। ভালা অবস্থা। মানুষর মাল সামান তো আর সেভ করার কোনো সুযোগই আছে। আপনারা যারা আছেন অবশ্যই সাথে থাকেন আর দেখেন, আমরা দেখানোর চেষ্টা করছি সিলেটের কোম্পানীগঞ্জ থেকে গোয়াইনঘাট, কোম্পানীগঞ্জ খাগাইল বাজার থেকে আমরা গোয়াইনঘাটে চলে আসছি। বুঝলেন না? ও, নো, ও, সামনে যাও। হাজারপাড়া বাজার সামনে নি? হাজারপাড়া বাজার সামনে গিয়া বামে নি? যাও। প্রচুর পানি আছে, আর রাস্তাঘাট পানি খাল বাকল হয়ে গেছে। পানি টাকা খাল বাকল তুলি ফেলাইছে। তো মনে হয় ওই যে সিসি ঢালাই হয়েছে, সিসি ঢালাইয়ের উপরে ঢালাই দিছিল, আর এটা টিকছে না, এটা ধাক্কা মারি নিয়ে গেল। সিসি ঢালাই হলেই আর সমস্যা। ও বালা যেদিন আছে, বালা চললো, বাদে আর কাম করতেও সমস্যা, লাইন করতেও সমস্যা, হঠাৎ সমস্যা। যাই হোক, যারা আছেন, সাথে থাকেন। দেখেন, গোয়াইনঘাট, কোম্পানিগঞ্জ খাগাইল থেকে আমরা চলে আসছি গোয়াইনঘাটে। আমরা চেষ্টা করছি আপনাদেরকে এই রাস্তার দিক নির্দেশনা দেওয়ার জন্য, আপনাদেরও কাজে লাগতে পারে। নয়াপাড়া সরকারি প্রাথমিক বিদ্যালয়, এটা হচ্ছে নয়াপাড়া সরকারি প্রাথমিক বিদ্যালয়। রাস্তাটা ভাঙ্গার অবস্থা, এখন কিতা করতাম? যাই হোক, নেটওয়ার্কে একটা ধাক্কা মারি দিছে। মোটামুটি এখনো যারা আছেন, যাই না জানো। হ্যাঁ? গাড়ি আজকে পানি লাগিয়ে পানি জমাইছে, কিন্তু পানি বাহর দিলে কোনো আজকে। ইয়া মাল, গাড়ি কিলা চলতে পারছে না, ভালো। রাস্তার অবস্থা আবার খারাপ হয়ে গেছে। আর চলাচল, রাস্তা চলাচলের অবস্থা খুব, খুব ভয়ঙ্কর। এটা হলো ফেকারখাল গ্রাম, বুঝছো না? নাম কিতা বুঝছো নি? ফেকারখাল। এখন তো খালো মানে ফেক আছিল, আর নাম লাগাইছে ফেকারখাল গ্রাম। এখন মানুষের অবস্থা। কারণ বাংলাদেশে আমরা গোয়াইনঘাট আছি। এবার কি বাক্কা পানি উনি বড় হইছে, লালা, লালা, চলো, চলো। চলো, না বইতে। ইয়া আল্লাহ, এটা সাইড বাইড ভাঙ্গিয়া। এটা একটু, এটা কইল গেছে, হাত কাটা করে গিয়া। মহা জটিল অবস্থা রে ভাই রাস্তার। মহা সমস্যা। দেখা যায়। ইয়া মালিক, রাস্তা ঠিক হইতে আরো কয়েক বছর দরকার। এই করে দিছে ভাই না দিবার লাগা। নুসরাত। দেখো এই অবস্থা। আর অবস্থা খুব খারাপ। এক মাইয়া আমরারও কাম শেষ। লাইট জ্বলে না। কত দরকার। গ্রামগঞ্জের অবস্থা। গোয়াইনঘাট আছি আমরা। দেখা নি? ও, দৌড় রাস্তাঘাট দেখা যায়। কোম্পানিগঞ্জের হাজার হাজার, কোম্পানিগঞ্জের বাজার থাকি আমরা এখন গোয়াইনঘাট যাইলাম বাজার। এইটাম বাজার, হাদারপার বাজার। যাই হোক, দুইটা ট্রাকে গরু আর এখন ট্রাক দেখলাম, পাক্কা সময়। ও, দেখো রাস্তার অবস্থা জানা নেই। পানি আর পানি এখন রাস্তা। এক গাড়ি গরু গেলে বহুত সময় পরে দেখলাম। কালকে আছে সিলেটর কাজির বাজার, বড় বাজার অইবো কালকে। খাওয়া দাওয়া ওখানে। দেখো, দেখো, ভাই। এখানে রাস্তার অবস্থা শেষ, শেষ রাস্তার অবস্থা। কত টাকা ইট নষ্ট অইছে। ইট দিয়া সাইড বড় করি দিয়া, আর ইট দিয়া নিচে পানি ভাসে। তাই ইট ভাসে কই লইয়া গেছে পানি ধাক্কা, হিসাব ছাড়া। ও দৌড়া পানি। বামে দি মনে হয় আর দরকার নাই। লালা যাইও। পয়েন্ট গিয়া আবার বামে দি মনে হয়। তোমাকে জিকাই। ও, আমার দিবান। হাদার পারবা নি? যাও। হাদার পারবা নি? এই যে গরু আসতেছে গাড়ি ভরে ভরে। আমরা হাদার পার যাইরাম। হাদার পার যাইরাম আমরা, হাদার পার। ও, মনে হয় গাড়ি ঘুরাইলাম। আরে, কিন্তু গাড়ি ঘুরাইলাম আমরা। দেখছেন নি? ওই দেখো, যে সুন্দর রাস্তা হাদার পাড়ার। ওই যে হাদার পাড় দিয়া কিতা জানবা? হাদার পাড় তো, যে কিতা? হ্যাঁ, বিছনাকান্দি। ও, বিছনাকান্দি, বুঝছি, হাদার পাড় বিছনাকান্দি। দেখো কাপড়া, ও দেখো কি সুন্দর ঘর এখন বানাইছে। হ্যাঁ। কারেন্ট ডাইরেক্ট কোটা দিলাম, আইলি শুনি, ও দেখো, ক্যামেরা ডিস্টেন্স সিস্টেম হয়। আমারে যাও না, বামে লইয়া যাও, জায়গা আছে, ব্রেক মারো। ফয়জুল ইসলাম ভাই, অসংখ্য ধন্যবাদ। দোয়ান নুসরাত যারা আছেন, সবরে ধন্যবাদ। তাও দেখো রে ভাই, পানি আর পানি, জানা নি? এখানের নাম গোয়াইনঘাট। আপনারা দেখো কা কিলা পানি ওর। জানা নি? ও ভাই, সূর্য ভাই চলে লাগে, ও দেখে। কত পানি দেখো নি? হ্যাঁ, হ্যাঁ, ও দেখো। সুন্দর পরিবেশের, সুন্দর সময়ের এই ভিডিওটি দেখুন, উপভোগ করুন। আর আমরা যাইরাম গরুর বাজার, হাদারপাড়, যেটা ইন্ডিয়ার কাছাকাছি, ও বাজার দেখবা। বান দুইটা তিনটা করি এখানে দেওয়া কি দেওয়া। ভাত চারটা খাইছিলাম, তেখানে এখন লামিয়া আরছে। ভাত লামিয়া গলা গেছে, আইয়া আরছে। হ্যাঁ, সুনামগঞ্জ জেলা নিউজ, ধন্যবাদ। হ্যাঁ, যাই হোক, আপনারা আমাদের সাথে থাকুন। ভাঙ্গা আছে সামনে, এই যে আপনারা দেখেন, এটা হলো কি পাটলি বেসরকারি প্রাথমিক বিদ্যালয়, সরকারি প্রাথমিক বিদ্যালয়। না, অতদিন পরে না, দেখি সব সময়। কমেন্ট অতদিন পরে দেখতাম অনে। নুসরাত। দেখরা নি কত সুন্দর রাস্তাঘাট, হ্যাঁ, পরিবেশ গ্রামর, একেবারে ডাইরেক্ট গ্রাম ইতা। ইতা দেখো গ্রাম না, কেউ মানতো নায়, ডাইরেক্ট গ্রাম, বুঝছো নি? মানে গরু লইয়া তারা আইরিয়া গুছে রাগ করিয়া। বেশি দূরে মনে হয় না, তারপর আমরা আইছি মনে হয় কাছাকাছি। তারপর রাস্তাঘাটে যে সুন্দর সুন্দর গাছ, খুব সুন্দর পরিবেশ। ও, দেখো, ইন্ডিয়া দেখা যায়, ইন্ডিয়ার টিলা দেখা যায়, ইন্ডিয়ার টিলা দেখা যায়, দেখরায় নি? মিছা মাতছি না, দেখা যায়। আজকে পরিবেশ ভালা লাগের নি, কইলা না, ভিডিওটা দেখিয়া ফের ভালা লাগের নি? এই যে যাইরাম আইরাম, কইতা না নি বা তুরা, তুই না কইলে তো ভালা লাগে না। আর গরু লইয়া আইয়া, ওই তো করে ভাই, হ্যাঁ, বেড়াইকে যাইও। ওই তো ইন্ডিয়া দেখা যাচ্ছে, টিলা ইন্ডিয়া। মাই গো মাই, আমরা মনে হয় আইছি গো, হাতের কাছে বাজার এখন। লাগের তো ভালা লাগে। ওই যে বিল্ডিং মাল্ডিং দেখা যায়, ওটা মনে হয় কোনো বাজার। ও, এখন হইলে আদারঘর। ও, আইছি আমরা আদারঘর মনে হয়। ও, দেখা যায় পানি, দেখা যায় না। আদারঘরর বাজার কোন শোনা, ইংরেজি বাজার। আমার নি আদারঘর, অন্য দিকেই। হ্যাঁ? হ্যাঁ, আব্বু, এবার আমার সামনে নি। আদারঘর নি ওখান? আদারঘর সামনে নি? যাও। তাহলে ফিরোর বাজার। ও, হাদারপার সামনে। আমি তো কই ফিরোর বাজার, হাদারপার হইলে গরু দেখা যায় না, এখানে গরুর মোটা মোটা গাড়ি, খেললে হাজার। তাহলে ফিরোর বাজার, অন থাকি যাইন বিছনাকান্দি। ও তো কত নৌকা যায় বিছনাকান্দি। বিছনাকান্দি। এখানে ফিরোর বাজার, হাদারপাড়ার সামনে মনে হয়, নাকি তা? যাইতে যাইতে যাই কি বিছনাকান্দি। ও, হাদারপাড়ার সামনে অনেক গরু আর দেখিয়া। বালু না হয়ে গেল নাকি তা? মুখে দিয়া। যাই হোক, লগে থাকউক্কা, আর দেখউক্কা, পানিয়ে কিতা করছে, গাছ, গাছ সব তার একেবারে লেমটা লেমটা বানাই ফেলাইছে। ওই যে মাটির উপরে গাছ থাকলে সুন্দর লাগে না নি, বুঝা যায় যে ড্রেস পিন্দিয়া আছে মাটি। আর একবারে মাটির উপরে যখন গাছ থাকে না, তখন লেমটা লেমটা লাগে। ও দাদা, গরু লইয়া আইয়া হলো। যাই হোক, ভাই ও বইন অকল, আপনারা ভালা থাকউক্কা, লগে থাকউক্কা সিলেটের ম্যাগাজিন টিভির। আমরা লাইভটা শেষ করি দিলাম, তবে গরু বাজার দিমু ইনশাআল্লাহ, আপনারা লগে থাকবা। আমরা কিছু সময়ের ভিতরে হাদারপাড় যাইমুগি, আর একটা বাজার লাইভ দিলে কিলা গরু চলতে চলতে তাই একটু দেখাইলিমু, বুঝছইন নি? আগে গেলেও বেড়া, পরে গেলেও বেড়া, ঠিক আছে না? গাড়ি ভরি ভরি গরম যায়। তাও তো। না ভাই, এটা তো মানুষ। যাই হোক, রাখি দিলাম, আল্লাহ হাফেজ। আপনারা আইবা, আইবা, গরুর লাইভ দেখার লাগি।